나이스. 나이스. 가만, 한 손 더. 가만. 멋있는데. 가자. 제압. 오, 강해. 잘 딛고 위에 밟아. 위에. 곧 죽어도 슬로프 안 떠지게. 왼발 한 번만 올라올까? 거기보다 그 위가 더 좋아. 오른. 그렇지. 나이스. 컴온. 컴온. 쉿. 아, 뭐해? 가. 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 우와. 더 가세요. 그렇지. 지그시 밟아요. 엄마 무서우면 알지 아까. 네. 사냥처럼 하라고. 나이스. 발 보내고. 탑 좋아요. 나이스. 가만. 집중. 뛰어서 잡는다고 생각해. 옆반동 생각하지 말고. 들어가. 폴짝. 근데 오. 후. 가자. 침착하게. 박서. 나이스. 찍어. 나이스. 정말 집중. 끝난 거 아니야. 집중. 가만. 발 좋은 거. 그렇지. 넘어가. 쭉. 나이스. 오케이. 엄마 손 가고 자세 낮춰야 돼요. 어머, 제압. 나이스. 플러스.
경원이 형. 아니 그냥 이 상태에서 오른발만 여기 살짝 밀어서 올려서 이렇게 살짝 밀어서 손을 이렇게 하고 해볼 수도 있는데 이게 얼마나 튀어나오는지가 안 보이니까. 생각보다 튀어나왔어요. 이렇게 다 테레는구나. 내가 오빠 언제 오냐 봤더니 지수가 나보다 오빠 얼마나 오빠가 무려나 이 생각하고 있어. 되게 붙어서. 양발 스쿼트. 오자마자 좀 풀었는데